觀眾朋友，大家好，𠊎係鍾永修，歡迎收看這禮拜客家新聞雜誌。埔里鎮个桃米里，在9·22大地動之前，係隻無人知个細莊頭，當地人喊做桃米坑。做麼安到桃米坑呢？原來早上埔里个人愛㧡米去到水里坑賣，都愛經過桃米山，山腳下這蹲腳个所在，就安做桃米坑。桃米里在9·22大地動該央時，雖然受到一大災難，煞用豐富个生態來重建家園，對埔里盡窮苦个里，變做人欣羨个模範社區，乜就係大家一知个桃米生態社區。20年過忒了，𠊎也再過轉到桃米里來看啊恁多年來个變化。 1999年个9·21大地動，傷到桃米里一等嚴重。 9·21个時，地動吼，攏總損，厝損了262間啦，吼，啊人是無按怎啦。 屋个瞬間都無忒了，對無？吼，啊有兜个地啊，嘛攏挖忒了啊，攏無忒了。啊該會啦，該當然心情當然嘛係當落寞，有一站个時節都係無法度去適應啦。 那白色這隻是公的，它就一直在保護那一隻母的。 9·21過後，桃米項項攏愛從頭來過。學得在暨南大學還過濕濕特有生物中心𢯭手調查下，發現桃米有盡多種个拐仔、鳥仔、揚尾仔，就恁呢地方有了重生還過產業轉型个機會。 生態行是較永久啦，啊，你若生態保護好个時，你所有个物件攏愛綴咧嘛，你都規世人嘛攏愛有。像阮彼陣調查到19種嘛，吼，啊蜻蜓嘛足濟，啥嘛真濟，啊到尾仔最近是講調查到23種。 就在社區大家恁共心，在地人大家分工合作，有兜人無條件个拿出土地來做休閒个設施，用生態旅行个方式，吸引盡多人來到桃米觀光。 其實桃米最主要就係種竹筍去，客家半米个錢無好講，人就較無去同佢，閣發現講，其實桃米个物種當多，做得吼，因為用恁樣來吸引人客入來看。 同時乜用共同基金个運作方式，拿錢出來培養訓練在地人解說導覽个能力，無就係其他个專長。故所桃米短短仔就完成了重建，同時乜創造了桃米生態村10年个觀光个好光景。 都開始个吼，大家有收那個公積金、解說費用，還要轉10趴回到社區裡面。 我真的是一個很感恩的心啦，嘿，因為做這山肚項个生活吼，正經係靠天食飯个啦。啊，毋過到這下做這休閒个產業吼，該生活方面吼，就係改善了當多啦。 2008年用58支用紙做个墩仔撐起來个紙教堂，正式在桃米開園，又帶動了地方觀光个另外一個高峰。 在9·21的10週年的那個時候，紙教堂在桃米有了一個算是再生，那它也帶動了整個桃米在生態旅遊，那也帶動了整個埔里的一個觀光產業的發展。 毋過，跈等年頭無恁新鮮了，來到紙教堂觀光个人乜年時年个減少了。 大家剛開始他好奇呀，他比較好奇說他有那個啊，也有一些不同的一些生態一直進來，有新的景點，當然他也還會衝突到啦，還是會有一些衝突在的。 地動過後20年，漸漸乜無人愛用生態个想法來營造社區了，顛倒係用做生理為主，無就係同在地產業還過生態永續一息關聯攏無个建設，還過外來个產業，漸漸仔徙到桃米去。 這幾年因為回來的那個新的移民也好，或者是第二代也多了，那每個各自產業有自己的事業體在運作情況下，就比較沒有相對的力氣或餘力去做公的這個議題。 這下該當時盡受觀光客歡迎个草欖濕地，揚尾仔流籠，這下都無人去尞了。 這幾年，也是因為生態村的改變，那後來慢慢的有一些私有土地的地主也開始做了一些經濟作物的一個種植，那部分區域也就沒有再對外開放了。那後面的角跟前面的角前四後五。 枴仔造型个培訓基地，樹枴仔亭已經無用了。無埔坑濕地，代表大家共心重建家園个同心橋，乜已經壞忒了。 同心橋，它其實它在早期，它也是這邊很受遊客喜歡的。那它必須要兩個人同心協力。一個禮拜大概要兩三次。 為什麼要這麼做？ 因為它經常會有落葉塞住水源。 2009年歸到埔里，8年前因為想陪細人仔大，鄭坤全決定落腳桃米，無想著煞買著以前組合屋个所在，同親水公園个一部分。為著維持公園个完整性，佢無私心个將部分个土地拿出來。 對我來說的話，是因為社區在推動這樣子的一個遊憩或者是生態旅遊的時候，如果它欠缺了這樣子的一個公共空間，而都全部都是民宿業者，全部是產業的發展，那它會失去了整個社區在推動整體營造的一個概念，就是早期的那個組合屋生態池的範圍。那現在是農民種的撈灰這種經濟作物。 識在桃米做過新故鄉文教基金會執行秘書个鄭坤全，看等濕地慢慢仔消失了，佢又挖了生態池，將親水公園个水再利用，愛打造大家做得行兼个濕地生態空間。 我們自己簡單的運用這樣子的一個水流下來之後，你只要生態池回來了，青蛙、蜻蜓、鳥類、這些蝴蝶，什麼都會慢慢的往這邊回來。 鄭坤全講，愛再過恢復過去桃米社區生態村个好光景，這下可能已經無恁仔个機會了。毋過，這下做得做个就係在自家土地項營造桃米原來个環境，恁仔佢就做得盡沙鼻个講，𠊎等係這隻埤个一份子。